또또의 기침 예절 배우기. 따스한 아침 햇살이 공룡 마을을 비추고 있었어요. 코가 간질간질해. 또또는 침대에서 일어나며 코를 킁킁거렸어요. 뭔가 이상했지만 오늘은 친구들과 놀기로 한 날이라 신나게 준비를 했답니다. 또또야, 아침 먹자. 엄마 공룡이 부르셨어요. 식탁에 앉은 또또는 맛있는 나뭇잎 샐러드를 먹으려는데 갑자기 큰 재채기가 나왔어요. 너무 갑작스러워서 또또는 손도 못 가리고 재채기를 했답니다. 또또야, 괜찮니? 감기 기운이 있는 것 같은데. 엄마가 걱정스럽게 또또의 이마를 만져보셨어요. 에이, 괜찮아요. 그냥 코가 간질간질했을 뿐이에요. 오늘 삐삐랑 뚱이랑 놀기로 했단 말이에요. 또또는 아무렇지 않게 대답하고 신발 신으러 갔어요. 공룡 놀이터에는 또또의 단짝 친구들이 모래성을 쌓고 있었어요. 3개의 뿔이 멋진 트리케라톱스 삐삐와 등에 단단한 갑옷과 꼬리에 망치가 달린 안킬로사우루스 뚱이었죠. 또또야, 이리 와. 우리 큰 성 만들고 있어. 응? 삐삐가 반갑게 손을 흔들었어요. 나도. 또또가 달려갔어요. 셋이서 신나게 모래성을 쌓는데 또또는 자꾸만 재채기가 나왔어요. 재채기 할 때마다 침방울이 사방으로 튀었고 또또는 손으로 가리지도 않았어요. 삐삐가 깜짝 놀라 뒤로 물러났어요. 또또야, 재채기 할 때 좀 가려줘. 왜? 재채기는 그냥 나오는 건데. 또또가 고개를 갸우뚱했어요. 뚱이가 걱정스럽게 말했어요. 또또야, 너 아픈 거 아니야? 목소리도 좀 이상한데? 에이, 난 괜찮아. 계속 놀자. 또또가 다시 모래를 쌓으려는 순간 이번엔 기침이 나왔어요. 또또는 이번에도 아무것도 가리지 않았어요. 삐삐와 뚱이는 서로 눈을 마주쳤어요. 둘 다 조금 불안한 표정이었어요. 또또야, 우리 삐삐가 말하려는데 또또의 재채기와 기침이 계속 나왔어요. 또또야, 미안한데 우리 오늘 집에 가야 할 것 같아. 뚱이가 조심스럽게 말했어요. 뚱이 말이 맞아. 미안한데 우리도 아플까봐 너무 걱정돼. 미안해. 삐삐도 고개를 끄덕였어요. 친구들이 가버린 놀이터에 또또만 혼자 남았어요. 목이야. 또또는 혼자 그네에 앉아 축 늘어졌어요. 친구들이 자기를 피해서 간 것 같아 마음이 슬펐어요. 나는 나쁜 공룡인가 봐. 그때 엄마 공룡이 나타났어요. 엄마는 또또가 혼자 있는 걸 보고 바로 달려왔어요. 또또야, 친구들은? 다들 집에 갔어요. 나 때문에. 또또의 눈에 눈물이 글썽였어요. 엄마는 또또를 따뜻하게 안아주셨어요. 또또야, 친구들이 너를 싫어해서 간 게 아니란다. 또또 너가 재채기하고 기침할 때 손을 안 가리니까 친구들도 아플까봐 걱정된 거야. 정말이요? 그럼 엄마가 중요한 걸 가르쳐 줄게. 우리 집에 가서 맛있는 꿀물도 마시고 특별한 방법도 한번 배워볼까? 집으로 돌아온 또또는 따뜻한 꿀물을 마시며 엄마의 이야기를 들었어요. 또또야, 재채기나 기침을 할 때는 작은 세균들이 공기 중으로 나간단다. 그 세균들이 다른 친구들한테 갈 수 있어. 엄마는 그림을 그려가며 설명해 주셨어요. 작은 세균 캐릭터들이 재채기를 타고 날아가는 모습이었어요. 그럼 난 어떻게 해야 돼요? 첫 번째, 재채기나 기침이 나올 것 같으면 팔꿈치로 가리는 거야. 이렇게.
엄마가 시범을 보여주셨어요. 팔을 굽혀서 입과 코를 팔꿈치 안쪽으로 가리는 모습이었죠. 왜 손으로는 안 되고 꼭 팔꿈치로 해야 해요? 좋은 질문이야. 손으로 가리면 그 손으로 장난감도 만지고 친구 손도 잡잖아? 그럼 세균이 옮겨가는 거지. 하지만 팔꿈치는 다른 것에 잘 안 닿잖아? 아, 그렇구나. 두 번째, 아플 때는 이걸 쓰는 거야. 엄마가 서랍에서 작고 귀여운 마스크를 꺼내셨어요. 공룡 무늬가 그려진 초록색 마스크였답니다. 우와, 이게 뭐예요? 이건 마스크라는 거야. 코와 입을 모두 덮어서 세균이 밖으로 나가지 못하게 막아주는 거지. 자, 또또야, 엄마가 마스크 쓰는 법을 알려줄게. 엄마는 천천히 설명하기 시작했어요. 첫 번째, 마스크를 이렇게 펼쳐서 잡아. 두 번째, 코와 입을 모두 덮어야 해. 코만 덮거나 입만 덮으면 안 된단다. 세 번째, 귀에 줄을 걸어. 네 번째, 코 부분을 꾹꾹 눌러서 얼굴에 잘 맞게 해야 해. 또또가 직접 해봤어요. 처음에는 삐뚤빼뚤했지만 몇 번 하니까 잘 쓸 수 있었답니다. 엄마, 근데 이거 쓰면 너무 답답한데요? 처음엔 그럴 수 있어. 하지만 이게 또또도 보호하고 친구들도 보호하는 거란다. 너는 멋진 공룡 기사처럼 친구들을 지키는 거야. 우와, 진짜요? 나 멋진 기사라는 거예요, 그러면? 또또의 눈이 반짝였어요. 그럼, 그리고 마스크를 쓰고 있어도 재채기나 기침이 나오면 역시 팔꿈치로 한 번 더 가리는 게 좋아. 알았어요. 다음 날 또또는 마스크를 쓰고 놀이터에 나갔어요. 삐삐와 뚱이가 조심스럽게 또또를 바라보고 있었어요. 또또야, 삐삐가 걱정스럽게 물어봤어요. 아직도 아파? 응, 조금. 그래서 마스크 쓰고 왔어. 너희한테 안 옮기려고. 또또가 자랑스럽게 말했어요. 우와, 마스크다. 너무 멋지다. 뚱이가 눈을 반짝였어요. 그때 또또가 재채기가 나올 것 같았어요. 잠깐. 또또는 재빨리 팔꿈치로 입을 가렸어요. 마스크도 쓰고 있었기 때문에 침방울이 전혀 튀지 않았답니다. 우와, 또또 대단한데? 정말 빠르게 잘한다. 삐삐가 박수를 쳤어요. 응, 엄마가 가르쳐 주셨어. 재채기 할 때는 팔꿈치로 가리고 아플 때는 마스크를 쓰는 거래. 나도 가끔 기침 나올 때 있는데 그렇게 해야겠다. 뚱이가 따라서 팔꿈치로 입을 가리는 연습을 했어요. 나도. 삐삐도 함께 했어요. 셋은 다시 친구가 되어 놀기 시작했어요. 물론 또또는 너무 무리하지 않게 조심조심 놀았답니다. 또또야, 아직 아픈데 나와서 놀아줘서 고마워. 너랑 노니까 참 좋아. 삐삐가 말했어요. 응, 근데 엄마가 오늘은 조금만 놀고 들어가서 쉬래. 빨리 나야 다음에 더 많이 놀 수 있대. 응, 그래. 오늘은 조금만 놀고 빨리 나. 뚱이가 고개를 끄덕였어요. 며칠 후 또또는 완전히 나았어요. 엄마, 나 이제 안 아파요. 또또가 신나게 소리쳤어요. 그래? 우리 또또가 마스크도 잘 쓰고 약도 잘 먹고 푹 쉬어서 금방 나았구나. 놀이터에서 삐삐와 뚱이가 또또를 기다리고 있었어요. 또또야, 다 나은 거야? 응, 완전히 다 나았어. 야호, 그럼 오늘은 신나게 놀 수 있겠네? 세 친구는 손을 잡고 빙글빙글 돌았어요. 그날부터 또또는 재채기나 기침이 나올 때마다 항상 팔꿈치로 가렸어요. 그리고 감기 기운이 있을 때는 마스크를 쓰는 것도 잊지 않았답니다. 다른 친구들도 또또를 보고 배워서 공룡 마을의 모든 아기 공룡들이 올바른 기침 예절을 배우게 되었어요. 또또는 진짜 멋진 공룡 기사가 된 거랍니다. 자기 자신도 건강하고 친구들도 지키는 용감한 기사 말이에요.